ให้ได้จัก 2 เหรียญเลยเด้อ อะไร สะสมไป อิหยังนี่ อันนี้รัดต้นแขนหรือเปล่า บรรยากาศดีอยู่ค่ะ แต่ว่าเริ่มฮ้อนแล้ว ฝากหอมแก้มพระเอกโบให้แน่พะนะ ว้าย มันสิย้านข่อย บ่ย้านดอกพี่น้อง ไปเอาเบียร์มาเนี่ย ไปให้ข่อยจังสิกล้าเฮ็ด เอามาหยังวะเบียร์ เอามันกล่อมอารมณ์ไหม เอฟหมวกพระเอกค่ะ โอ้ เอฟหมวก มันไปเบิ่งฉากพ่อเศรษฐีตอนลำอยู่ สันว่า จะลำไว้เนี่ยก็คือเปิดฉากอะ สิบนิ้วแยงยังน้อม ถนอมในพระไมทาน ก็ลำเรื่องนี้เลยบ่ บ่ เป็นกลอนกลางก็จะท็อปรอง เอิ้นข่อยเคยได้ยินจากเรื่องใดดีล่ะ บ่ตีนสร้างกัน ไอ้แล้วว่าไอ้บูจักรพันธ์ลำไว้ว่าซั่น บ่ตีนสร้างกัน กลอนลำพ่อเปีย บ่ ลำเรื่องนี้แหละ แต่ว่าเป็นฉาก ขอบคุณมืออุ้มหัวใจนะคะ ขอบคุณพี่เตาเล่นอีสานตุ๊ดซี่ดีมาก ดีบ่พี่น้อง มันได้อยู่บ่ มีผมดมดอก แต่ว่าข่อยมักแต่ฉากข่อยถือคมคืนนั่นล่ะ ฉากนั้นข่อยรู้สึกว่าข่อยเฮ็ดออกมาดีแฮง อิหยังนี่ อิหยังนะ แม่บ่เว้าดอก พระเอกโบย่านลาวฮ้ายพะนะ โอ้ อุ้ย โบก็บ่ฮ้ายซุ่มสี่ซุ่มห้าแล้วเนาะสู คันลวง คันลวงแน่ก็สิฮ้ายติ คันนั้น คันดีๆ เฮาก็บ่ฮ้ายดอกติ โอ้ คันดีๆ เฮาก็บ่ฮ้ายดอกว่าติ แม่น วันนี้ คันบ่ดีมาจัดการทันทีบ่ วันนี้พักหรือคะ ฮะ พี่น้อง พี่น้องว่าข่อยอยู่ไสนี่ พัก พักจังได๋ พักจังได๋ก็สิมาอยู่สภาพนี้ เป็นตัวเองมากตอนโดนข่มขืนมัน ตุ้มตามเป็นคนจังซั่น บ่พี่น้อง ข่อยก็ เฮาก็เป็นนักแสดงเนาะ เฮาถืกข่มขืน เฮาก็ต้องจินตนาการว่า คนถืกข่มขืนเขาต้องเฮ็ดจังใดจังซี้แหม เขาก็ว่า โอ๊ย พ่อย่าน่ะ โอ๊ย พ่อน่ะแม่ง จังซี้นะ มากเท่ๆ ดอกจังซั่น เขาคือบ่ขาแม่เนาะ พ่อหนูบ่เคยน่ะ ข่มขืนแล้วฆ่าจริงสิแม่ ข่มขืนปลอมแต่ฆ่าจริง เพิ่นว่าเล่นตามฟีลไปเลยเนาะ อัน พี่หยองพาเล่นอะไรก็เล่นตามพี่หยองไปเลยซั่นว่า พ่อหนูบ่เคยน่ะ จังซี้ เฮาก็เฮ็ดไปนั่นนะ เอาเฮ็ดแนวกินเถาะ แต่งแนวกินเถาะ เออ แต่งแนวกินเถาะ พระเอกโบหิวจัดแล้วค่ะ หิวจัดปลัดบอกแล้วค่ะ ข่อยเอานี่ขึ้นก่อนสุก ข่อย เอ้า คนที่โตปีซู ขอบคุณมือหัวใจค่ะ ขอบคุณค่ะ ขอบคุณค่ะ โอ้ย บ่แล้วดอกมื้อนี้ บ่ได้กินหยังดอก กล้องไปเอาผู้เดียวนะ สูลิโตนน่ะ เว้าดูๆ เขาเด้อ ไหล่กะบินพะนะ เอา วางสาย มีปีกติ เอา อะไรอ่ะ มันก็มีเสียง อันเขาสำเร็จเป้าหมายไง ที่ ก็เลยได้หัวสั่น มันกลัว มันกลัว ขอบคุณไอศครีมค่ะ อุ้ย ตั้งเป้าหมายก่อน เอาสร้อยเพชรจากสี่พวง มันเอิ้นเป็นพวงที่สร้อยเพชร เอ้ย ยังไงสัก เดี๋ยวจะไม่ได้แต่งหน้านะลูก สวัสดีครับ ตลกสาวผู้ตาหัก ขอบคุณค่ะ ตลกสาวผู้ตาหัก ตุ๊บตับไก่ทอง ขนองศรีอินตาไทยราช ไปยังพูดเนาะบัดนี้ พี่ไก่ทอด โอ้ย มื้อนั้นนั่น แม่นั่นทักข่อยได้ไหม ใช่ไหมเนี่ย ใช่ไหม ซั่น ใช่ตุ๊บตับไก่ทอดไหม ซั่น ได้ขายแต่เหิงไก่ทอด เอาสู่ย้ำเฮีย ขี้ฝุ่นเขาดังหมด ย้ำเฮีย แต่ว่าทิชชู่นะหาบ่เห็นว่ะ เรื่องทิชชู่นี่มา ทิชชู่เปียกอะ กล้องบริการ โอ้ย เดี๋ยว ย้ำเฮีย เอา นั่งบ่ได้ตัวนี้ ปากทางไอ้บัว เอาโฟมปิวไปเลย ไปกินข้าวให้เบิ่งครับพี่น้อง เขาจะว่าเพื่อนคนบ่นี่ คันไป เดี๋ยวไปนั่งทางไอ้บัวเนี่ย มันจะเห็นกล้องกัน คันว่าเพื่อนคนที่ปิดไล่ บ่เว้าดอก ไม่มีมากเว้า วาลินมากินข้าว หนี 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 เอาบ่เห็นคอมเมนต์น่ะ ไกลหลาย ไปแบบนั้นเลย อุ้ย อิหยัง นี่แหละเขาบ่อยากไล่สูง มันวุ่นวายน่ะ เขาเลยบ่อยากไล่ โตลินสิ โตลิน โตลินมีติกุล เอาน้ำเฮียเบิดน่ะ สูยำน่ะ เขาก็บ่เห็นเลย นี่แล้ว อุ๊ย ขอบคุณค่ะ ขอบคุณสร้อยเพชรค่ะ ข้าวหอยบัวกับเฮีย มันแกงไง มันเฟียด มันเฟียด นี่ไม่อย่างนั้นนี่มันหน่อยอยู่นี่ ส้มตำมาดิ ได้เลย อัน เดี๋ยวกินเอา แกงเปรี้ยวหวานอยู่ไส อันนี้เขา นี่ดีอะ เต่าเลย อุ้ย มาสู่โคตรพ่อโคตรแม่เขา ตักใส่ถุง ข้าวเจ้าบ่คนเนี้ย เอาตักใส่ถุงมาตัวน้องคอยเถื่อน เอาวุ้นเส้นสุกบ่น่ะ จมบ่ได้หรอ วุ้นเส้นดิบ เอาพ่อไปทั่วเทศสู แนวกินยังจังบูดปะเนี่ย เส้นซุปก็แข็งแต่ส่วน ขึ้นกรอบขึ้นกรอบ หม้อกีบ นี่เนื้อโคขุนเนี่ย แม่นบ่บู แม่นบ่หมูเน่า แม่นบ่ เมื่อวาน โอ้ย เห็นอยู่รถส้นอยู่บ่โค้งเห็นไหม เมื่อวานก็เอาหมูเน่าไอ้น้องเขาไปซื้ออยู่ตลาด ไม่เอาเครื่องเธอเบิ่ง อ้าย ขอบคุณชายเพชรค่ะ น้องซอยดูเลย ผู้ใดให้ อาผู้คุม อาผู้คุม ขอบคุณค่ะ อะไรก็น่าหาได้สายเพชร ขอบคุณอาผู้คุมนะคะ อะไรสายเหม็น อะ ไม่เห็นก็ได้ อุ้ย ผู้ใดไปตัดกางเกงอยู่ เต็มหมอย เอามัน เต็มแบบว่าหล่น เขาจะมาในตาเรียนเสือประชุม นั่นเหรอ มาอยู่ก็มีคนไปตัก นี่คือเต็มหมดโลกเลย เอาถ้วยมันมาจ้ะ ก็ผัด เอามาสองอันเลย เอาของไอ้โบว่าเบิ่งเม่นนะปัง มาสองอันเลย ไม่ได้อ่าน บ่มีฟิลหรอก เออ ลืมเอาขาตั้งกล้องมา มันติดตามมันก็เลยเบิ่งง่าย เออ จักกูติดตามอีหยังเลย อะไรเลยมัน เอาอันนี้เจอเฮียหมดเหรอ ไม่ได้กินเลย หอยนางรม ไปแล้วสัน ขอบคุณอาผู้คุมนะคะ เอาเราไปเลยตี แล้วดีดีเลย แล้วมาถ่ายคลิปถ่ายเบิดทุกคนน่ะ เอาไปถ่ายไปลงเนาะ ขอบคุณนะครับ มาถ่ายได้หลายเด้อ ไปอีกบ่คือบ่ถอดหมวก บ่ได้สระหัว ผมไม่มีวันยาอยู่ มันสิเป็น ออกมาภาพบ่ดีบ่ แม่น ส้มตำได้ฝากแกะบ่ เพราะนั่นคือมีอันนี้คือว่าแกะเลย ส้มตำบ่แกะเลย แต่บ่กิน บ่เป็นตากินเด้อ เอาแต่แกะแล้วก็ ผมชวนเดี๋ยวไปพากินตำบักหุ่งเซ้ง ครับ ตอนก็เลยครับ ก็ได้แบบอีสานเนาะ ปลาแดกวันปลาทู ตำบักหุ่งมันคือผัดหมี่เด้อ มาได้ใกล้ๆหน่อยเด้อ แดงครับแท้ แดงวะ เป็นเรื่องรู้ว่าเส้นสีผสมอาหารนะ สวัสดีครับ สวัสดีครับ พี่น้องได้ยินเสียงบ่ ใจอะไรเว้ย นี่หยอกเดี๋ยว มั่วน้ำปลาบ่ ตอนปลาแดก ปลาทูปลาแดกอันเนี้ย ปลาทูเฮ็ดปลาแดก ได้ยินจ้า พี่ออยว่า ผมก็ถึงตรงเฟือ เอา อันยำวุ้นเส้น แล้วบัดนี้เฮาเพิ่มอันนี้นะ อันเพิ่มเงินให้เฮา แสดงว่ายำแต่วุ้นเส้นนี่ 60 บาทเลย แล้วนี่แหม เฮาเพิ่มอันนี้ แล้วเพิ่นก็เพิ่มเงินตามใหม่ เพิ่นก็เพิ่มเงินตามใหม่แหละแหม เพราะว่าไม้ละ 20 แหม แม่นกับคุณน่ะ เฮ็ดหยังซั่น ยำวุ้นเส้นของแท้ซะนะ มันเป็นข้าวปุ้นเดี๋ยวจะมาขายแต่เส้นนี่นะ โอ้ย เอามันเป็นซุ่มซื้อกันอีหยัง คุณซีอีสานสนุกมากคุณว่า เฮาแต๋วแตกเด่นๆอยู่ฉากเดียวนี่ล่ะ นอกนั้นมีแต่ฉากรวมๆ มันต้องให้ส่องผมขึ้นในเรื่องแม่คือ อารมณ์หลุด ก่อน ไม่ต้องสั้นเหรอ มันคืออีก นี่ตาก้อย มันคืออีก มันเหี่ยงพวกมันหลุด เขาเล่นหัวนำจ้ะ เขาเห็นมา ยำฟารีของเจ้าบ่ ส้มตำแซ่บบ่นะ เป็นเครื่องเสียงอะ บ่ได้ห่อสองตัว เอาไปจะกินหายตังค์มาแล้ว ก็กินแบบเรื่องอะไร ข้าวข้าวมันก็คือเรื่อง นี่แซ่บ ไม่ใช่ปลาแดกหลายคนนะ งั้นเรา กินเร็วๆ สั้น คัดบักแกงด้วยนี่ ข้าวอยู่พี่น้องค่ะ 2 ทุ่มครึ่งที่ได้แต่งหน้า ตอนนี้พี่น้อยใกล้ที่แล้วนะ บอกไม่แต่งเลยเถอะ ออกหลังตลกก่อน เราแต่งไว้ไป แล้วสแตนจับเนาะ เดินบายเลยเดินบาย ไม่ใช่เดินบาย เชื่อมีคนเอาให้อยู่ ให้อยู่ ข้ายำเขาอยู่หัน ยำเขาอยู่ ตาแซ่บคักสั่งมาจ้า ขอบคุณดอกกุหลาบค่ะ ก็จะได้แต่ติ๊กต็อกมาสู่บัดนี้ ก็ได้พอได้สะสมเหรียญไป มื้อนี้สิบ่ได้ 5,000 แล้วบ่ สาธุ ไม่ได้ไปแดงบ่ อ้าว น้องเปิดให้เบิ่งมื้อนั้นแหม อัน ได้บักหลายเหรียญแหม อ๋อ หยองเนาะ ออนซอนหลาย ถ้ามันคนได้ยังชั้นเหรียญหนึ่งบ่เห็นให้ดอกไลค์ก็ติ๊กต็อกล่ะ เขาก็เฮ็ดแนวอื่นนำนะ ได้นอนพร้อม พี่สาวพร้อม บ่สู้ หาให้ไปทั่ว คนออกกล้อง สิออกกล้องก็บ่ ไปยังไง จังหวะยัง เปอร์เซ็นต์สับปะรด อ่านบ่ออก ใครอยู่ บ่แม่นอ่านบ่ออก แปลบ่ออก แต่วันนี้ดีนะ วันนี้ มีรถห้องน้ำอ่ะ กินไปเลยค่ะ ไปเบิ่งไปเขาเลยบ่ ได้ คือมือนั่นสูงๆ กับบ่ไหวเด้ เขาบ่ได้กับป้าค่ะ แล้วมันขึ้นกับบ่ไหวเนาะ หลังห้างแม่ค้า หาหม่องโยก็บ่มี วันนี้ก็ได้ ไอ้เด็กเดินไปเยี่ยวแต่ข้างนั้น เต็มแม่ค้าเลย เต็มขึ้น ที่มันเยี่ยวสนั่นเลย ซุ่มไฟฟ้าอยู่นั่น ตันเข้าไปเบิดเนาะ บาป ซอดแจ้งจ้า มื้อนี้ ผมอยู่บ้านท่าขาม อ๋อ อยู่บ้านกุดเลาะจ้ะ นครนายกค่ะ มากุดเลาะนครนายก บอ เขาถามว่าอยู่ไหน ก็ได้ไปเบิดทุกจังหวัดเลย ไม่เป็นหมอลำ ยกเว้นภาคใต้ จริงดิ จริงดิ ใจเย็นเนาะ เขาบอกอีกอย่าง มุกดาหาร อะไรสด อะไรนะผู้ใด เจมส์ยอดไพร โอ้ เฮ้ย สวัสดีพี่เชอรี่ปิยพรค่ะ อำเภอเดียวกันเท่าไหร่เนี่ย นั่งคนบ้านเดียวกันเนี่ย พี่เชอรี่มาบ่ มา มา มากินข้าว เชอรี่มากินข้าว นำแหน่ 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 โอ้ย มึงตำบักหุ่งจะมาโอ้บ่ มันทาดูหลาย เจ้าคือบ่กินอ่ะ มันแซ่บ อ๋อ ไม่ใช่ ข้าวปลาแดก